แต่ว่าไปเร่งนักก็บ่ได้นะ เร่งนักก็ฮ้อนเหมาะ น้ำอุ่น หาว่าเครื่องน้ำอุ่น น้ำอุ่นนี่นะ ศรัทธาญาติโยม ต้องจ้างมันนะ บ่าสามบ่าสี่เร่งจะสุดไปมี บ่าเดี่ยวฮ้อนโยกๆ เนาะ อันเนี้ยเครื่องน้ำอุ่น มันก็ปอเครื่องน้ำอุ่น เนี่ย ฉะนั้นจะเอามาปนกั๋นบ่ได้ เครื่องน้ำอุ่นมันก็เฉพาะยามหนาวนี่เปิ้งมัน ยามฝนเปิ้งมัน ยามฮ้อนแล้วเฮาไปเปิดเครื่องน้ำอุ่นอาบ อ่ำละ ฮ้อนอ่ำละ แต่ถ้าคนใดย่ามก็ม่วนกับเครื่องน้ำอุ่นนะเมาะ ถ้าว่าบัดยามฮ้อนก็อาบน้ำอุ่น ยามหนาวก็อาบน้ำอุ่น ยามฝนก็อาบน้ำอุ่น นี่ อันนี้อู้เถิงฤดูกาลต่างๆ มันมีหั้นสะปะ ยามฮ้อนเฮาไปหิงไฟก็บ่ได้ ฮ้อน ยามหนาวก็ต้องหิงไฟ เพราะว่าหนาวลมห่มผ้า หนาวฟ้าก็หิงไฟ อี้ลูก คนแต่ก่อนเปิ้นว่าอั้นนะ จะแต๊บ่แต๊บ่ฮู้ คนโบราณเปิ้นว่า หนาวลมก็ห่มผ้า หนาวฟ้าก็หิงไฟ เอ๊ะ หนาวลมมันเป๋นจะใด หนาวฟ้ามันเป๋นจะใด อันนี้อาตมาก็บ่ฮู้เหมือนกั๋น แต่ว่าญาติโยมถามมา เมื่อญาติโยมใค่ฮู้มา อาตมาก็ตอบไปเบื้องต้นนั่นนะ หนาวลมหนาวฟ้านี่ หนาวลมปอเข้าใจ๋อยู่ กำว่าหนาวฟ้าเนี่ย อาตมาก็บ่เข้าใจ๋ ว่าหนาวลมหื้อไปห่มผ้า หนาวฟ้าหื้อไปหิงไฟ อันนี้ต๋ามฤดูกาลของ ความจริงนะ หน้านี้เนี่ย ฝนมันยังบ่ตก ถ้ามันเป๋นหน้าฝน มันยังบ่ใจ้เตื้อ ถ้าเอาต๋ามพุทธศาสนาเนี่ย วันเข้าพรรษา วันแฮมค่ำเนี่ย เป๋นวันหน้าฝนเต็มตั๋วเลยนะ ศรัทธาญาติโยม อันนี้เอาต๋ามในพุทธศาสนาเลยนะ เป๋นฤดูฝนเต็มตั๋วเลย ก็คือวันแฮมค่ำ วันตี้เฮาเข้าพรรษานะ เปิ้นว่า วสันตฤดู เปิ้นว่าวสันตฤดู ก็คือฤดูฝนเข้าเต็มตั๋ว ก็คือในวันแฮมค่ำ สะพ่อง เอ๊ะ ก็พฤษภา มิถุนา ฝนก็บ่ตกเนี่ย ความจริงมันยังบ่ใจ้หน้ามันแต๊เตื้อ แต่เฮาฮ้องว่าพฤษภาหน้าฝน อันนี้ต๋ามสากลทั่วไปอะ ต๋ามสากลทั่วไปว่าหน้าฝนมาตั้งแต่พฤษภา มิถุนา จ๋นไปเถิงตุลา แต่ว่าในหลักของพุทธศาสนาจริงๆ ก็คือวันตี้เฮาเข้าพรรษานะ วันแฮมค่ำ เป๋นวันแห่งหน้าฝนเข้าเต็มตั๋ว ก็เรียกวสันตฤดู และหน้าฝนจะไปหยุดเมื่อใด วันเดือนยี่เป็ง วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่งนั่นนะ นะ เปิ้นว่าฝนจะหยุดในวันนั้น วันสุดท้ายแห่งก๋านทอดกฐินนะ วันสุดท้ายแห่งก๋านทอดกฐิน วันนั้นฝนจะหมดในวันนั้น ตี้เฮานะ วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่ง ตี้เฮาว่ากั๋นไป นี้ อันนี้ก็คือใจ๋ความของต่างๆ ตี้อาตมามาวันนี้นะ มาเล่าหื้อฟังวันนี้ นิทานพ่อง เก็บบ่าล่อมก้อมแก้มพ่อง วันนี้มันปอมีสาระอันใด เก็บอันนั้นใส่อันนั้น เก็บอันนั้นใส่อันนั้น เรียกว่าจับหนูใส่บอก เอ้ยเถาะ จับหนูใส่บอก จับปู๋ใส่กระด้งกั๋นแล้วกั๋นวันนี้ บึดก็ไต่ไปตางนั้น ยับตางนั้น ไต่ไปตางนั้น เพราะว่ายับปู๋ใส่ด้ง ยับไหน อู้ไหน ปะไหน เอามาใส่หั้น เรียกว่ายับปู๋ใส่ด้ง ญาติโยมเกยก่อ ยับปู๋ใส่ด้ง มันตึงจะลู่ก็จะไต่ออกกั๋น บึดก็ไต่ขึ้นขอบด้ง บึดก็ไต่ลงขอบด้ง ใผใค่ฮู้ยับปู๋ใส่ด้ง ได้ปู๋มาลองเอาใส่ในด้งเถาะ กระด้งฟัดข้าวนี่นะ กระด้งตี้เปิ้นฟัดข้าวแต่ก่อนน่ะ บางตี้เปิ้นก็ฮ้องเบียน บางตี้เปิ้นก็ฮ้องเบียน บางตี้ก็ฮ้องด้ง กระด้ง เอ้ยนะ เปิ้นฮ้องว่ากระด้ง ตางบ้านเฮาจะฮ้องว่าเบียน บางตี้ก็ฮ้องเหิง เหิงนี่มันน้อย เหิงนี่มันเกิ่งด้ง เหิงนี่มันน้อย เหิงนี่น้อยกว่าเบียน น้อยกว่าด้ง บ่าเดี่ยวนี้บ่หันละ เหิงนี่นะ แต่ก่อนเปิ้นเอาเหิงข้าวกา เหิงทรายกา เหิงแก็บกา เอา ศรัทธาญาติโยมเล่าหื้อกั๋นฟังแห่ เวลาช่วงแรกอาตมาบ่มีละ หมด ละหมดลึงในเวลาช่วงแรก ศรัทธาญาติโยมไปฟั่งหนีอาตมาเต๊อะเน่อ โยมจ๋า อย่าเพิ่งหนีอาตมานะ ก็เดี๋ยวอาตมาปิ๊กมาแถมรอบนึ่ง รอบตี้สอง เดี๋ยวมีละครเล่นหื้อญาติโยมฟังเน่อ ญาติโยมอย่าหนีไปไหนนะ อาตมาพักสักกำเดียว ขอเจริญพร ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยม นี่ก็พักฉันน้ำฉันท่า ก็เสียงเริ่มใสมาละ ฉันน้ำก็ปอว่าเสียงใสขึ้นมาพ่อง กำบ่ได้ฉันน้ำ เสียงมันบ่ออก เนาะ เหมือนรถอะเนาะ รถนี่ถ้าใส่น้ำมันไปเหียแล้ว ปัดทะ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  ใส่น้ำมันเครื่องไปเหีย ใส่ไดเกียวไปเหีย ใส่หยังไปเหีย ปัด ถ้ามันตึงวิ่งนี่จ๋นว่า จุดจัดจุดจัดก็แล้วกั๋น ถ้ามันบ่ได้ มันบ่มีน้ำมันเครื่อง บ่มีน้ำมันหล่อลื่น บ่มีเวนลอย มันก็ไปบ่ได้เหมาะ มันบ่วิ่งปรืออะ มันบ่วิ่งปรือ เหมือนคนเฮาเนี่ย ถ้าได้กิ๋นน้ำหน่อย เสียงมันใส สมัยแต่ก่อนญาติโยมเกย ถ้าใผฟังโฆษณาเปิ้นขายฮอนน่ะ สมัยก่อนเนาะ ขายฮอนน่ะ เป๋นอะไร คอแห้ง อมฮอนเมนทูลิตัสสักเม็ดไหมอะ อมฮอนเหียเม็ดกะเดียวเสียงใส ฮ้องเพลงได้ ฮ้องเพลงได้เหยิกๆ อะ ฮ้องเพลงได้เหยิกๆ ฉะนั้นมันก็ของอย่างอี้นะ ศรัทธาญาติโยมเนาะ มันก็ เฮาก็บ่ว่ากั๋นเน่อ เสียงมันจะเป๋นอย่างใดก็จ้างเต๊อะ คะแนนว่า ญาติโยมเอาเฉพาะตี้ว่าแก่นสารของหลักก๋านสำคัญก็แล้วกั๋น บ่าถ้าไปถามหาว่าเสียงมันจะดีอย่างอั้นอย่างอี้นะ ถ้าไปรอมันตึงบ่ดีสักเตื้อละ เนาะ ศรัทธาญาติโยม ใผเกียมบ่าป๊าวไว้พ่อง ใผเกียมน้ำต๋าลไว้พ่อง มาห่อขนมเน่อ ไว้ห่อขนมเน่อ วันเข้าพรรษานี่นะ เต๊อะ สมัยบ่าเดี่ยวมันบ่มีมนต์ขลังแด่ ศรัทธาญาติโยม ถ้าวันห่อวันดานี่นะ สมัยก่อนนี่มนต์ขลังเปิ้นมีเหรอ วันห่อวันดา โธ่ ห่อขนมกั๋นโละๆ ละๆ เหีย ลาบจิ๊นกั๋นลุบๆๆ ม่วนแน่ สมัยก่อน แต่ว่าตะคืนนี้มีญาติโยม อาตมาก็บ่ได้ถามเปิ้นว่าตี้ไหน โทรมาว่า ท่านอาจ๋ารย์ ท่านอาจ๋ารย์ไปอู้ว่าเอาห่อนึ่งฝังดินน่ะ เจ้ากิ๋นข้าวบ่ลงว่ะ เออ เฮ้ย อี่แม่กิ๋นข้าวปอบ่ได้อี่นี่ อี่แม่กึ๊ดหาห่อนึ่งฝังดิน แม่ปดโธ่ จะโละ อ้าว มันสมัยก่อนมันมีแต๊นะแม่ โยมแม่เหย สมัยแต่ก่อนนี่มันมีแต๊ละ ว่าเอาห่อนึ่งฝังดินเนี่ย แล้วเปิ้นยังกิ๋นน่ะ สมัยก่อนมันบ่ฮู้ว่ามันนึ่งมันก้าน สอง มันหาของกิ๋นยาก มันบ่เหมือนบ่าเดี่ยวนี้ มันบ่เหมือนบ่าเดี่ยวนี้ ญาติโยมว่า มันสมัยบ่าเดี่ยวกับสมัยก่อนมันต่างกั๋น สมัยบ่าเดี่ยวของกิ๋นมันหาง่าย สมัยแต่ก่อนนี่จอผักแคบเนี่ยนะ ผักแคบเนี่ยยอดมันเนี่ยเอาล่าเต่าล่ากั๋วบ่ปอกิ๋น เอาหน่วยมันเข้าจอตวยยังกิ๋นอยู่อะ เดี๋ยวนี้ใผจะกิ๋นวะผักแคบเนี่ย ยิ่งผักแคบโดนฝน ใผยิ่งบ่กิ๋น ผักแคบโดนฝนบ่าเดี่ยว กิ๋นก็เจ็บต๊อง สมัยแต่ก่อนบ่ฮู้จักเจ็บต๊องเจ็บไส้เนี่ย ปะ จอนี่เหมาะ น้ำขุ่นอุกนุกมา ลำไม่ต๋าย จอผักแคบ ปานปอกั๋วมันปอกิ๋น อาศัยเอาหน่วยมาเข้าใส่อะ ยังหมดอยู่อะ หน่วยมันนั่นนะ หน่วยมันสุกๆ แดงๆ นั่นนะ หน่วยตำลึงน่ะ หน่วยผักแคบ อ๋อ หน่วยผักแคบ อันดีก็เอาป๋าทูเข้าใส่พ่อง เอาหยังเข้าใส่พ่อง ยามก๋างพรรษานี่มาหาของกิ๋นยากหรอ กุมบาตรก็ยาก ฝนตก ได้ป๋าทูทอดมาเก็บไว้ ได้ป๋าบ้วงมาเก็บไว้ วันดีคืนดี ข้าวต้มป๋าบ้วงเนี่ย ศรัทธาญาติโยมเกยกิ๋นก่อ อาตมากึ๊ดแล้วผะอืดผะอมอยู่ ตะฮอดบ่าเดี่ยวนั้น ข้าวต้มป๋าบ้วงเนี่ย อะหยังว่าใก้บ่ยื้อ เออ เอ๊ะ แต่ก่อนยังกิ๋นนะ แต่ก่อนมันก้านนะ มันกิ๋นอย่างกับเป๋นลำนะ ข้าวต้มป๋าบ้วงนี่แบบว่าลำ กิ๋นกั๋นอยู่นะ ก็จริงก็ฮู้อยู่นะ มันใก้บ่เยอะบ่ยะ กิ๋นกั๋นอยู่ มันก็ลำ เอาต๋ำน้ำพริกว่ะ ป๋าบ้วงนี่เอาต๋ำน้ำพริก ป๋าบ้วงป๋าเก็มเฮานี่นะ เออ ตางเฮาฮ้องป๋าบ้วง บางตี้เปิ้นก็ฮ้องป๋าเก็ม เนี่ย เอาต๋ำน้ำพริก ต๋ำน้ำพริกโอโลเนี่ย ก็ลำ สมัยแต่ก่อนมันกิ๋นอย่างก็ลำ เพราะมันกิ๋นตวยหมู่หลาย ตึงพระน้อยขยมมา 30 พระน้อยตึงตุ๊เจ้าพระน้อยขยม 30 แป๋งขันข้าวสองวง อันนั้นวงตุ๊เจ้าวงนึ่ง เอาวงพระเณรกับขยมกิ๋นตวยกั๋น ฉันตวยกั๋น กิ๋นตวยกั๋น แล้วบอกว่านั่งซื่อบ่ได้เน่อ มันนักล้ำ นั่งสะแกงข้างเอา นั่งฉันข้าว นั่งกิ๋นข้าวนี่นะ นั่งสะแกงข้างเอา นั่งเงียงข้างเขา พวด ล่าต๋ามล่าเนี่ยก็เปิ้นว่า ตุ๊เจ้ากิ๋นแล้ว พระน้อยกิ๋นแถม ขยมมาแอมเหลือก้าหลายถ้วย กำโบราณว่านะ ตุ๊เจ้ากิ๋นแล้ว พระน้อยกิ๋นแถม เนี่ย ขยมมาแอมเหลือก้าหลายถ้วย เออ เนาะ อินดูกึ๊ดไปก็อินดูขยมเหมือนกั๋นนะ สมัยเฮา เฮาเป๋นขยม เฮาอินดูตั๋วเก่า ก็จะได้กิ๋น เปิ้นกิ๋นแล้ว โด มาเหลือป๋าทูก็เหลือก้าเกิ่งหางมันนะกะ กิ๋นป๋าทูก็เหลือก้าเกิ่งหางมัน กิ๋นป๋าบ้วงก็เหลือก้าเกิ่งหางมัน อ๋อ อันนั้นเป๋นของขยม ธัมโมสังโฆแคะกั๋นไป ล่าต๋ามล่าเนี่ย ยำน้ำป๋า ศรัทธาญาติโยม ใผเกยกิ๋นพ่อง ถามละอ่อนรุ่นบ่าเดี่ยว มีใผกิ๋นไหม ยำน้ำป๋านี่ บ่ใจ้หยังนะ ถอกๆ น้ำป๋าก็เอาพริกเข้าใส่อะ เอาหอมเข้าใส่อะ เออ ยำโกนกิ๋นกั๋นไปนะ เพราะยำน้ำป๋าน่ะ หาว่ามันไม่ กระทั่งเขายังกิ๋นได้ก็ยังหื้อมันน่ะ มันมีหยังอะ เออ อยากกิ๋นข้าวก็อยาก จ๋ำเป๋นนั่นแหละ ยำน้ำป๋า ศรัทธาญาติโยม สมัยก่อนน้ำป๋ากากุ้งแดงโล มันถ้าหาความหวานน่ะ เก็มอย่างเดียว เออ เนาะ เมินๆ ไหนจะได้ป๋ากระป๋อง อย่ากระป๋อง ป๋ากระป๋องก็บ่ใจ้ป๋ากระป๋องอย่างอี้นะ เป๋นป๋ากระป๋องแบนเหีย ป๋ากระป๋องแป๊บ คะแลมแท่มไป ก๋านกเกี้ยว ก๋าหยังก็ป๋ากระป๋องสมัยนั้นน่ะ เออ เอาจะไคร้เข้าใส่อะ เอาหยังเข้าใส่อะ ยำไป สมัยก่อนนี่อาหารก๋านกิ๋นเมื่อก่อนเนี่ย เปิ้นเอาห่อนึ่ง ถ้าเก็บห่อนึ่งได้แล้ว เอาฝังดิน เอาใส่หม้อ เอาห่อนึ่งใส่หม้อ แล้วฝังดินไว้ เอาอันถุงยางเข้าสุปากมันเหีย ถุงยางเข้าถุปากมันไว้ ปันอี้ เมินมา เมินมา ใค่อยากกิ๋นแก๋งโฮะ ขุดเอาห่อนึ่งมา ถามว่ามันกิ๋นได้ก่อ ก็มันก็เยียะ มันตึงเดือดบดบัดบดบัดอะนะ โยมโทรมาตะคืนว่า อี่แม่กิ๋นข้าวป้อมได้นี่ แม่กึ๊ดหาแล้ว อี่แม่ผะอืดผะอม เออ อี่แม่ผะอืดผะอม อี่แม่ใค่ฮากว่า สุมาเต๊อะ สุมาเน่อแม่เน่อ มันเป๋นอย่างอั้นแต๊โล สมัยก่อนมันเป๋นอย่างอั้นแต๊ เปิ้นเอาห่อนึ่งฝังไว้ เออ มันกิ๋นตวยกั๋นหลายแม่เหย สมัยก่อนกิ๋นตวยกั๋นหลาย ขนมจ๊อกนี่นะ แกะ แกะ แกะแล้วเอามาตากแห้งไว้ แล้วเอาไปทอด ขนมจ๊อกเนี่ย ก็เป๋นอันลำอันดีหั้นนะ เออ ลู่กั๋นกิ๋น หันบ่าเดี่ยว ปะโถ ละอ่อนย่ำ บางทีเอาไปเก็บไว้ บางทีละอ่อนมันไปค้นเอาขนม ย่ำข้าวต้มขนม บางทีบอกจะไปย่ำลูก อันเนี้ยขนมอันเนี้ยมันดีกว่าขนมอุตสาหกรรมตี้สูกิ๋นกั๋นก่อน ขนมอุตสาหกรรมตี้สูเขากิ๋นเนี่ย มันมีก้าผงชูรสตังนั้น ขนมกรุบๆ กรอบๆ เนี่ย ผงชูรสเขาเต๋มเปล่า แต่ว่าขนมตี้เปิ้นทำด้วยมือเนี่ย มีหยัง น้ำต๋าลเหีย แป้งเหีย บ่าเป้า กล้วย กล้วยเหีย ญาติโยมไปเจอทองหยอดแล้วจะหนาว ขนมทองหยอดนี่หวานเสี้ยงตี้อะ แต่ก่อนเนี่ยอาตมาก็ชอบกิ๋น แต่ตั้งแต่ว่าเป๋นเบาหวานนี่ก็ ฉันแต่น้อย บ่ฉันนัก แต่ก่อนนี่ตาใดบ่ปอเน่อ ขนมทองหยอดนั่นนะ มันหวานดีอะ เอ้า บ่าเดี่ยวนี้สู้บ่ไหวละ น้ำต๋าลจะขึ้น ทองหยอดฝอยทองน่ะ น้ำต๋าลจะขึ้น ต้องระมัดระวัง ศรัทธาญาติโยมว่า เออ อ่ะ ยุคไหนก็ยุคนั้นเนาะ ศรัทธาญาติโยมว่า ยุคบ่าเดี่ยวมันยุคเจริญ ขนมปะเลอะ สมัยแต่ก่อนขนมมันเขียม โอ้ ไปสลากนี่ ได้ข้าวต้มสองสามหน่วย ล่าต๋ามล่า คนใดมีอ้ายเป๋นตุ๊ คนใดมีอ้ายเป๋นพระ ได้กิ๋นขนม คนใดบ่มีอ้ายเป๋นตุ๊เป๋นพระ บ่ได้กิ๋นขนม แต๊นะ ศรัทธาญาติโยมนะ แต๊นะ กำเดียวเน่อ ศรัทธาญาติโยม อาตมาขอเวลานอกกำเดียว เออ เจ้าหน้าตี้เปิดเพลงแป๊บเดียว อาตมาลืมตั้งเวลา กำเดียวเน่อ สักกำเดียว กำเดียว กำเดียว ขอเวลากำเดียวเต้าอั้นนะ เดี๋ยวอาตมาตั้งเวลาก่อน อาตมาบ่ตั้งเวลาสักกำ ขอกำเดียวเน่อ ละ สติสหะ หื้อมันปลุกต๋ามเวลา อาตมาจะออก 4 โมง 57 แต่ว่านาฬิกามันปลุก ตะกี้มันปลุก 3 โมง 57 แล้ว พอเถิง 10 นาทีมันก็ดัง 10 นาทีมันก็ดัง มันเป๋นตี้รำคาญของญาติโยมละ ฉะนั้นต้องมาตั้งใหม่ เออ เนี่ย เฮาทำรายก๋านสดนี่นะ ศรัทธาญาติโยม อย่างสะพ่องเปิ้นก็ถาม ญาติโยมบางคนก็ถาม โอ้ ท่านอาจ๋ารย์ จัดวัด จัดออนไลน์ได้ก่อ มันก็ได้นะ บางเตื้อถ้ามันฉุกเฉินก็จัดออนไลน์ตี้วัดได้นั่นนะ แต่จะหื้อมันสะดวกก่อ มันก็บ่สะดวก อย่างตี้อาตมาว่านะ บางทีก็เสียงเปิ้นตัดเหล็กกา เสียงลูกหมูน่ะ ลูกหมูตัดเหล็กนะ อยู่ไหนถ้าฟังมันต่อ เข้าอยู่ผาด ผาด ผาด เออ บางทีก็เสียงอันนั้นอันนี้ บางทีก็เสียงหมา บางทีก็เสียงไก่ขัน เออ มันอาจจะรบกวนพ่อง ถ้าเฮาจัดแบบออนไลน์ ถามว่าสะดวกก็สะดวกนั่นนะ มันก็สะดวก แต่เฮาก็ต้องบอกคือว่า เฮาต้องเปิดวิทยุไปสัญลักษณ์ไว้ตังนอกว่า นี่เน่อ เฮานั่งจัดนี่เน่อ เออ ใผห้ามมากวนเฮาเน่อ อย่างอั้นน่ะ ถ้าบ่อั้นบ่ได้ ศรัทธาญาติโยมบางท่านบางคน บางคนนี่ถือวิสาสะจะเข้ามาตี้เฮา บางทีเข้ามาแล้วก็จะลู่อู้ตวยเฮา เออ จะลู่อู้ตวยเฮา ไอ้เฮาจะปิดไมค์ก็บ่ได้ ปิดไมค์วิทยุก็จะเงียบ คนนั้นก็จะมาลู่อู้ เออ มันต้องมีหั้นสะปะสะปานนะ ศรัทธาญาติโยม ในก๋านตี้เฮาจะจัดรายก๋านสดเนี่ย โทรศัพท์ก็จะดีฮับ ล่าต๋ำละเอาโทรศัพท์เข้ากะลุบกั๋น โทรศัพท์สองเครื่องกั๋นนะ เครื่องเดียวก็บ่ได้ เอาโทรศัพท์ เอาออกหน้าไมค์อะอัน เอาไว้ฮับ เอาฮับสายต้องเอามาเยียะใด ต้องมีวิธี ต้องมีเทคนิค เอามากะลุบกั๋น เอามาเข้ากะลุบกั๋น ถ้าบ่กะลุบกั๋นก็บ่ได้ เสียงมันบ่ออก เอากะลุบกั๋น ถ้าเป๋นคนละคลื่น หอนนำละ วีด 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 เยียะใดต้องจ้าง ต้องจ้างเอากะลุบกั๋น ต้องเอาหน้ามากะลุบ เอาหน้ามาเข้ากะลุบกั๋น อันนั้นมันเถิงจะอยู่ ถ้าเยียะบ่จ้างก็บ่ได้กิ๋นนะ มันต้องมีเทคนิคของใผของมันเหมือนกั๋น เอาละบ่ แหม เฮามาเล่นละครกั๋นดีกว่าเนาะ วันนี้ คณะทีมงานของลุงอ้าย เออ ไอ้ก้อน มาละ หมู่นี้นะ โอ้ ยามเมื่อเฮาเสียงแหบ เขาบ่มาใก้มาก๋าย เขาว่าเฮา เขากั๋วเฮาเป๋นโควิด เขาว่าเสียงแหบ ก็เสียงปู้ลู่ บ่าเดี่ยวนี้ล่นมาหาเฮา ห่าหมู่นี้นะ อ้าว จะเล่นเรื่องหยัง ไอ้ก้อน ยกเวทีหื้อ สวัสดีครับ สวัสดีสวีดัส ป้อแม่ปี้น้อง ท่านผู้ฟังที่เคารพ สวัสดีครับ ไอ้ก้อนโบครับ เออ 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 แน่ ไอ้หนานก้อนครับ สวัสดีครับ เออ สวัสดี เออ สวัสดีสลีปูดสูดหวาก ได้ยินข่าวว่าไอ้ก้อนจะบวชแล้วเหรอครับ ฮ่า มาบวชแล้วก้า ปอละ บวชแถมเขาจะว่า เฮ้ย บ่เฮ้ย เขาจะว่า อ๋อ เถิงเวลานี้บวช เถิงเวลานี้สิก จัง จาวบ้านเขาจะเล่าหัวบ่เฮ้ย ได้ยิน ป้ออ้ายโวว่า โอ้ ลูกป้ออ้ายโวว่า โอ้ จะบวชอี้ลูก ก็มีใจ๋ใค่บวชนะ บวชแถมกำนี้นี่ ถ้าถามหาแล้วเน่อ บวชแถมกำนี้นะ ถ้ามีบุญได้บวชแถมกำนี้นะ บ่สิกละ จะอยู่เป๋นตุ๊ป้อ อยู่เป๋นหลวงพ่อไปเลยกำหมอ ป้ออ้ายว่า โอ้ ป้ออ้ายโวว่า จะหื้อลูกบ่าวบวชเลยเหรอ บวช บ่าเดี่ยวนี้มันอยู่บ้าน มันหายเองลูก โอ้ ไปหายตี้ไหนวะ ใผว่าหาย บ่เกยหาย เออ ก๋านเอี้ยวก๋านแหวงมันก็ภาษาของปุถุชนตังหลาย ไม่ได้สำเร็จอรหันต์ ไม่ได้สำเร็จมรรคผลนิพพาน เอี่ยวก็เป๋นเรื่องของเฮา ไปไหนก็เป๋นเรื่องของเฮา อ่ะ ไอ้ก้อนก็มาละ ในทีมงานของลุงอ้าย เล่นเรื่องหยังวันนี้ เอ้า ยกเวทีหื้อ ครับ วันนี้จะเล่นเรื่องยิ่งโตยิ่งสวย วันนี้จะเอาละครเรื่องยิ่งโตยิ่งสวย มาเล่นหื้อป้อแม่ปี้น้อง คุณผู้ฟังตี้เคารพได้ฟังกั๋นเนาะ หรือว่าแหล่งใหญ่กับแหล่งงามอี้เต๊อะเนาะ อันนี้เป๋นชีวิตจริงนะ สมัยก่อนนี่ อี่น้องคนนี้นะ ฮู้ เออ มันบ่เป๋นตี้ฮัก เมื่อมันน้อยนะ หายอย่างแฮ่นี่ โอ สุมาเต๊อะ หายเหีย ไห้วันค่ำคืนฮุ่ง บึดจะกิ๋นขนม บึดจะเอาอันนั้นอันนี้ บ่าตะแป๊จะอุ้มเอี่ยว เออ ไห้วันค่ำ ขี้ไห้ขี้แยเหีย บ่าเดี่ยวนี้คืองามก๋วย เอาละ สมัยนั้นไอ้ก้อนอายุเต้าใด สมัยนั้นนะ ไอ้อายุ 15 อี่น้องนี่เต้าใด 4 ขวบ เออ เฮ้ย เมาละอ่อนแล้วแน่ ฮะ เออ แล้วบ่าเดี่ยวนี้ตั๋วเต้าใด แล้วเปิ้นเต้าใด เออ ชีกอหาห้อมแล้วแน่แต๊ เมาละอ่อน บ่ได้เมา จะไปว่าอั้น มันจะได้ยิน เออ จะไปว่าอั้น มันจะได้ยินเข้าใส่ อู้หื้อฟัง สู่เขานี่มันได้ยินหยังมาบ่ได้นะ จะไปอู้เรื่องนั้นเรื่องนี้ ก็ไปฮู้ตั๋วจาใดอ่ะ ก็ตั๋วบอกว่าต๋อนนั้นอายุ 15 สาวอายุ 4 ขวบ อันเรื่องมันขี้ไห้นี่นะ มันตึงไห้ต๋ายไห้วายเน่อ สมัยนั้นนะ บ่งามบ่ดี มีก้าขี้มูกขี้ดัง แล้วบ่าเดี่ยวนี้เนาะ มันงามบ่เหย บ่าเดี่ยวนี้มันงามขนาดเลยอะ ใหญ่ๆ มันน่ะ มันก็ต๋ามวัยกา ไอ้ก้อน ก็ถูกกั๋นละแน่ อันนี้นี่ไอ้ว่าดีว่า แต่จะว่าเมาก็เมาอยู่ เออ มันน่าฮักขิงว่ะ คนชีกอน่ะ เมาละอ่อน จะไปปากดัง โอ๋ย เจ๊นั่นมาก่ะเจ๊ อันนั้นก็ เออ จะไปว่าดัง มันจะได้ยินเข้าใส่ แล้วอ้ายจะลำบาก ว่าเล่นบ่ได้ ว่าแล้วเดี๋ยวนี้สาวคนนั้นน่ะ เกิดเปิ้นมีกู้ไปใหญ่ลอ โอ้ ไปหื้อมันมีเตื้อ ใผมี ถ้าหากว่ามันมีนะ อ้ายบอกหื้อข้ามศพอ้ายไปก่อน เออ เอามันลอ เอามันลอ เออ ไอ้ก้อนนี่เน่อ โอ้ จะไปปากดังอะ ไอ้ก้อนลักเมาละอ่อนเน่อ แฮะ ไอ้หากิ๋นแหน่งได้เหล้าเงาไกว ไอ้ก้อนนิสัยบ่ดีเน่อ ไอ้ก้อนเมาละอ่อนเน่อ เอ๊ะ โห อี้หาลืมไปเล่าหื้อเขาฟังตึงดีหอ เน่อ เน่อ เอาเน่อ เอาเน่อ ไอ้ก้อนนี้นิสัยแจ๊ะ ไปสู่จะไปปากกะว่าเฮ้ย โอ้ แหนี่เนาะ สู่หังปากอยู่หั้นนะนี่ ไอ้ก้อนเมาละอ่อน เอ๊ะ แต๊ หาว่าจะบ่เป๋นท่าละบ่เฮ้ย เออ ว่าเล่นบ่ได้เน่อ ไอ้ก้อนเน่อ คิงหังว่าเล่นแล้วก็เอาหาเสียคนเนี่ย ก็มันได้ยินแล้วอย่างใหญ่ ดักๆ ไว้ ฮู้หยังก็ดักไว้กะหา หาขอฮู้หยัง หาขอดักไว้เต๊อะ หาขอจะไปปาก พอ โอ้ย มันตึงบ่เป๋นตี้ขว้าง แหล่งใหญ่มันก็แหล่งงาม คิงว่า โอ้ย มันตึงเป๋นตี้ขว้างแต๊ๆ ละเนาะ ยิ่งโตยิ่งสวย สวย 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 สวยขนาดเลย คิงว่า สองโค หือ ตึงวันตึงวันนี่บ้านใก้เฮือนเคียง เป๋นว่าลักเมาลูกกูบ่ หา เออ บ่ใจ้ อี่ป้อเหย วิทยุดังก่อ โทรเข้ามาเน่อ วันนี้นี่บ่ฮู้แน่ เออ ตะกี้นี่เปิ้นโทรหาเจเจ โละโละโละ บ่ฮู้ว่าเกี่ยวกับวิทยุก่อ เกี่ยว แต่ตะกี้มันดังแล้ว ตะกี้แม่เพ็ญโทรมาจ้ะ แม่เพ็ญโทรมาเนาะ โป้โธ่ ข้อความอย่างล้ำเหลือนั่น หั้น โป้โธ่ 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 ก็เอาข้อความ เอา อะไรล้ำเหลือแน่ เอาโทรเข้ามาก่อนเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย 089-214-0135 เอาอยู่ตังใด โทรเข้ามาเน่อ เอ๊ะ วันนี้อย่างดักวีดฮะ โอ้ ถ้ามีใผโทรละกะหา เออ มีอยู่ เจริญปอน จากตังใด เจริญปอน นมัสการลุงเณร เออ อี่แม่จากไหน อันนี้แม่บุญปั๋นห้วยงูใน โอ้ แม่บุญปั๋นห้วยงูใน วันนี้ลุงเณรออกเนาะ ครับ อ๋อ เปิ้นมาตี้ 13 นี่มาก่อเจ้า อ๋อ ไปก่ะ 13 ไป หรือปะกั๋นเนาะ ปะกั๋น ปะกั๋น เจ้า โอ้ แม่บุญปั๋น บ้านห้วยงูใน อำเภอฝางเน่อ ไหว้สาเจ้า ครับ เออ สาธุ สาธุ เออ เนาะ อี่แม่บุญ ฟังโคตรสักคือกำนะครับ แม่บุญปั๋น ขอหื้อได้มีความสุขความเจริญเน่อ ห้วยงู ห้วยงูในปู๊น อำเภอฝางปู๊นเน่อ เจริญปอน จากตังใด เออ จากตังใดแม่ เอ๊ะ สัญญาณบ่ชัดเลยเจ้า เออ อี่แม่โทรจาก อี่แม่โทร แม่โทรมาจากลำปางเจ้า ลำปาง อี่แม่หยัง เออ แม่นี่แม่พิสมัยเจ้า เออ แม่พิสมัยวิไลศักดิ์มาละ วันนั้นแม่ไปทำงานมาเนาะ โอ้ มาถึงเปิดจุ๊บพอดี เออ เฮ้อ เฮ้อ นี่อันนั้นขอจุ๊บพอดี เดินทางมาน่ะ ม่วนเข้ามานี่ เออ น่าจะฟังเนาะ เออ แม่ได้ยินเสียงน้อยเดียว ไอ้ก่อนนี่หยังบ่ฮู้ เฮ้อ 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 เออ ฝนตกเจ้าว่ากั๋น บ่มีแม่ อ๋อ แม่ก็ตกตะวา ตกตะวา แม่ก็ตกตะวา เออ อะไรนั่นน่ะ มันบ่มีเจ้า ฮ้อนวันนี้เนาะ ฮ้อน เจ้า อ้าว ยินดีเน่อ เป๋นก๋ำลังใจ๋เน่อ ครับ ยินดีเน่อ แม่พิสมัย นี่ก็ แม่พิสมัยเนี่ยมาละ แม่พิสมัย วิไลศักดิ์เนี่ย กะเดี่ยวปี้พิสมัยจะโทรมาตวยละ ใจ้ก้า เจริญปอน แม่เพน อ๋อ เออ ลุงหนาน ลุงหนานหลวงแน่ แต่ลุงหนานแน่ เออ เฮ้อ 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 เออ ลุงหนานหลวงก็เลยออกเลยเนาะ เออ น่ากะ เจ้า อ้าว คือกำลังใจ๋เณรเน่อ ครับ ชัดเจนดีเน่อ เดินทางปลอดภัยเน่อ ตึงชัดเจนเจ้า ขอบคุณแม่เพน เจ้า แม่เพนคนสู้ชีวิต มาละ เจริญปอน นมัสการลูกเณรเจ้า อ๋อ อี่แม่โทรจากไหน แม่บัวเย็น ศรีหมวดเกล้า แม่บัวเย็น ศรีหมวดเกล้า ว่าจะใดจ๊ะแม่ อันจองน้ำแหม เดี๋ยวหนูฟังแม่ว่านะ เออ แม่คำน้อย คำอินบุตร สามแพ็คตี้ 100 นั่นนะ เออ บ้านศรีหมวดเกล้า แล้วก็แม่บุญมา สิริวงศ์ เออ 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 สามแพ็ค 100 สามแพ็ค 100 เนาะ เจ้า แล้วก็แม่เสงี่ยม แม่เสงี่ยม แก้วเจริญ นามสกุลหยังหมู่นี่ ลืมไปละ แม่เสงี่ยม บอกหลังไมค์ เสียง เดี๋ยวก็เหนื่อยแม่ พ่อก็เหนื่อยแม่จดไอ้นี่ อ้าว เดี๋ยว ถ้าแม่โทรหลังไมค์ดีกว่าเนาะ เจ้า เจ้า เออ มันจะกิ๋นเวลาเปิ้นเนาะ ถ้าว่า เนี่ย ถ้าแม่จะเกียมไว้ก็เกียมไว้เลย แล้วก็แม่อ่านไป มันจะได้บ่เยิ่นเย้อเนาะ ถ้ามันเยิ่นเย้อมา มันก็เวลาตี้ แหะ มันเหลือเวลาบ่นัก แล้วญาติโยมตี้เปิ้นจะโทรมาก็โยนเข้ามา เนาะ เจริญปอน เออ เออ ปิดวิทยุก่อน ปิดวิทยุก่อน แหะ โยมบ่ปิดวิทยุแน่ ปิดเลย วาง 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 เออ โยมบ่วาง โยมบ่ปิดวิทยุนะ มันเป๋นปัญหา แล้วมันเป๋นเสียงอาตมาออก อาตมาบ่ใจ้ใค่ฟังเสียงตั๋วเก่า อาตมาบ่ใจ้ใค่ฟังเสียงตั๋วเก่าลูก เออ โยมก็ต้องโทรหา ถ้าโทรก็ต้องอู้เสียงโยมก่ะ เอาเสียงอาตมาออกหยัง เจริญปอน เจริญปอน อ้าว ปิดวิทยุก่อน ปิดวิทยุก่อน ปิดวิทยุแม่ก่อน แหะ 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 อี่แม่บ่เข้าใจ๋แหมละ เนี่ย อาตมาตึงว่า อาตมาบ่ใค่ฟังเสียงตั๋วเก่า โอ๋ย อี่แม่แน่ เออ เนาะ เออ มันเสียงตั๋วเก่ามันบ่หล่อ ถ้าเสียงหล่อนี่ก็จะฟังอยู่ แต่เสียงมันบ่หล่อ คนแหล่งใดแหล่งบ่งามหั้นแน่ เจริญปอน ไหว้สาเจ้าพระอาจารย์ โอ้ อี่แม่โทรจากไหนฮะ มาจากลำปางบ้านก่อนนี่เจ้า แม่หยัง แม่ทาบ้านก่อนเจ้า แม่ทาบ้านต้อนนี่เนาะ บ้านป่อนเจ้า บ้านป่อน อ๋อ บ้านฟ่อน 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 บ้านป่อนลำปางนี่เจ้า อ๋อ ลำปาง เมือง อี่แม่ว่าจะใดฮะ อ๋อ แม่ฟังตุ๊กต๋นตุ๊กองค์เน่อ เออ เดี๋ยววันเสาร์นี่เปิ้น ตี้เปิ้นจะบวชหล่อเตียนตี้เกาะคานี่แหละเจ้า สำนักสงฆ์นะเจ้า แม่ก็จะไปนะเจ้า อ๋อ แม่ก็จะไปเนาะ เจ้า อ๋อ อนุโมทนาบุญกับแม่เน่อ เจ้า ยินดีเน่อ เจ้า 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 อ้าว คนน้อยเน่อแม่เน่อ เออ ของกิ๋นลำปันกั๋นกิ๋นคนน้อย กิ๋นคนเดียวจ้างแก๊น หั้น เอา อันนั้นก็อาตมาไม่สามารถจะอ่านได้นะโยมนะ เออ อย่าฝากข้อความมา เออ 089-214-0135 เจริญปอน กราบไหว้ เจ้า เจริญลาภ แม่ แม่สมศรีบ้านนันทาราม อำเภอฝาง แม่สมศรีบ้านนันทารามมาแล้ว นันทารามฝาง นันทารามเดี๋ยวนี้บดๆ มืด ๆ บดๆ มืดๆ แต่เจ๊าฮ้อนเนาะ เจ้า เออ เสียงเจ้าหล่อใค่ฟังอ่ะ ใค่ฟังเสียงตั๋วเก่าอ่ะ เรื่องเป๋นละอ่อนน่ะ เพราะมันออกวิทยุไปแล้ว มันไปแหมอย่างนึ่งแม่เหย เสียงมัน เออ เสียงหนุ่มเสียงละอ่อนเนี่ยนะ เออ อี่แม่ว่า เออ เสียงเจ้าหล่อลูก เออ อี่แม่ว่าอี้ก็ เจ้า เออ อี่แม่ว่าอี้ก็ปอมีก๋ำลังใจ๋หน้อย เออ อี้กั๋นเนาะ เออ ยินดีแม่เน่อ เอา เจ้า อี่แม่ว่าอี้ก็ยังแควนหน้อย เสียง เออ อี่แม่ว่าอี้ก็ยังแควนหน้อย เออ เนี่ย ได้ดู อะไรนี่ เนี่ย จะไปจุมันนะ เออ ยินดีอี่แม่เน่อ เออ เนี่ย เปิ้นว่านะ เออ แม่สมศรี โอ้ แม่สมศรีนี่เปิ้นอยู่นันทาราม อำเภอฝาง จังหวัดเจียงใหม่ เป๋นวัดของ เป๋นศรัทธาของหลวงพ่อใหม่ หลวงพ่อใหม่ เออ บุญบ่มีเถิงหลวงพ่อ ไปเมื่อใดก็บ่ปะเปิ้น ไปเมื่อใดก็บ่ได้ปะเปิ้น บ่ได้นมัสก๋านเปิ้น บุญเฮาบ่เถิงเปิ้นนะ หลวงพ่อใหม่นี่นะ ถามว่าเกยกั๋นก่อ ก็เกยอยู่สมัยก่อน หลวงพ่อยนต์ ซึ่งเป๋นป้อครูของอาตมาเนี่ย เป๋นเจ้าอาวาสวัดอาตมา แต่ก่อนหลวงพ่อใหม่เปิ้นไปเยี่ยมบ่อย เมื่อเปิ้นหนุ่มนะ เมื่อเปิ้นหนุ่มเปิ้นจะไปวัดอาตมานะ อย่างบ่อยละ อย่างเจือละ มีก่อหา แม่ศรีทร แม่สวรักษ์ ไปไหนหมดวันนี้ ฝางแม่ไอชัยปราการ เอาฝางมาละ เหลือก็แม่ไอกับชัยปราการ เออ ไปตางใด เออ เนาะ ไปตางใดกั๋นก็โทรเข้ามาพ่องเน่อ อี่แม่เน่อ เออ บ่โทรเข้ามาเฮาจะแอ่นแว่นละนะ เออ บ่โทรเข้ามาเฮาจะแอ่นแว่นละ สวีวีวีละ เนาะ คนขี้น้อยใจ๋นะเฮานี่นะ ได้ เออ เปิ้นโทรมาหาก็ม่วนอกม่วนใจ๋ เปิ้นบ่โทรมาก็มันตึงใค่ไปละ มันตึงใค่ลุกผาดๆ อะ เจริญปอน กราบนมัสการเจ้า เอาโยมปี้ อ่ะ จัดรายการก่อ เอาจัดนะกะ ได้ยินดังปิ้ง เอาจัดนะกะ จัดนี่เนาะ ก็มีคนโทรเข้าไปว่ะ ครับ 104 104 ยังบ่มีเตื้อปี้ ก็มันดังปิ้งเนี่ย เออ จุ่งว่าอั้น บอกหลวง ปี้ก็พยายามหมุนหมุนหมุนแล้วก็ว่าจะมาเล่าเตี้ยประกาศนี่นะ เออ ตี้มาดังปิ้งนี่เนาะ แต่ว่า เออ เรื่องนี้เฮาเกยเล่าตี้คลื่น 104 ละ ครับ เดี๋ยวนี้จะมาเล่าคลื่นสีขาวสักกำ ครับ ครับ เอาเวลาสัก 1 นาทีก็แล้วกั๋นเนาะ ครับ มีครูคนนึ่งใจ๊นักเรียนไปซื้อบ่าเขือ นักเรียนคนนั้นก็ถามว่า บ่าเขือหยังครับครู เอาบ่าเขือยาวก็แล้วกั๋น เอามา 2 กิโล แล้วเอาไป 100 หื้อนักเรียนไปเนาะ แล้วทีนี้นักเรียนก็ปั่นรถถีบไป เดี๋ยวรถถีบปั่นไป ไปเถิงตี้ใก้ๆ กาด แกก็เอารถถีบนี้ไว้ แล้วก็เข้าไปหาแม่ก๊า หาแม่ก๊าตี้ขายบ่าเขือเนาะ แม่ก๊า ขอซื้อบ่าเขือยาว 2 กิโล อี่หลอ แม่ก๊าก็บ่ปอใจ๋ ทำท่าบ่ปอใจ๋ บ่มี แม่ก๊าว่า บ่มี แล้วก็แกก็วายปิ๊กเนาะ ก่ำลังเตียวออกมาสามสี่ก้าว บ่าเขือบ้านป้อน่ะ ยาวเป๋น 2 กิโล แม่คืออาหารจะเอาตี้ไหนมาหื้อกิ๋น จบเจ้า บ่าเขือ เจ้า เปิ้นว่า บ่าเขือยาว 2 กิโล ปะโธ่ ยาวแต๊ยาวว่าจะเอาตี้ไหนมาขายหื้ออี้เนาะ บ่าเขือตึง 2 กิโลก่ออี้เนาะ เป๋นว่ากิโลเมตร บ่ใจ้กิโล ครับ เป๋นว่าบ่ใจ้กิโลกรัม เป๋นว่ากิโลเมตร เออ สุมาเต๊อะเน่อ อ่ะ เจริญปอน มาละ ชัยปราการ หนองบัว เสียงแจ๋ว ๆ ฟังแต่เจ๊าแล้วแน่ แหม ฟังแต่เจ๊าแล้วยังบ่โทร แล้วโทรมาติดเจ้า โอ้ ว่า ชัดเจนดีแน่ลุงแหนม ครับ วันตี้ 13 นี่ปะกั๋นเน่อ ปะกั๋นเน่อ ปะกั๋นเน่อ แม่สีทอนนะ เจ้า มาแต่เจ๊าเน่อ มา เจ้า ไปเจ๊าแน่นอน ครับ ไปแต่เจ๊าน่ะจ้ะ ครับ ครับ เดี๋ยวไปปะกั๋นปุ้นเนาะ แม่เนาะ 6 โมงไปปุ้นเลย เจ้า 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 แม่สีทอน เปรมจิต มาละ แม่บัวพัดเน่อ แม่บัวพัด กุลัน บอกกล้วยก๋าสุกหรือยัง ตันก่อวันตี้ 13 เจริญปอน หั้น ไหว้สาธุลุง อันนี้แล้ว จากตางใดป้อ อนุสรณ์ศรีคูบา อุ้ยหนาน อุ้ยหนานเจย มาแล้ว อุ้ยหนานเจยเนี่ยนะ อุ้ยหนานเจย อุ้ยหนานเจย ผมได้โทรไปหา อันทักเจอเนาะ ฟังมันก็สีดงวันนึงนั่นเนี่ย อ้าว อุ้ยหนานก็เกมปอนเน่อ ลูกหลานตะไปดำโหเนาะ เอวังโหนตุ ครับ ปอ มีหั้นหมดอะเนาะ ปอนนะ สมัยตี้ตุ๊เจ้าเฮากิ๋นห่อนึ่งเนาะ ครับ เอาหม้อใส่หม้อไว้เนาะ นั่นกะ ตกปลาดุกปลามา โอ้ มายังก็จานลำเนี่ย น่ะ ก็จะลำเนาะ มันลำแน่ ลำแต่กะของกิ๋นเขาอะเนาะ เก่าเดิม น้ำปลานี่แหละปะ ก็มันกิ๋นก็ลูก ปลาจะไคร้อะ จุกจิกเด็กเขาใส่ให้พอ คนก็กิ๋นก็ลำได้เนาะ น่ะ ครับ ยินดีอุ้ยหนานเน่อ ครับ อุ้ยหนานเจย อุ้ยหนานเจย วางคือกั๋นนะครับ อุ้ยหนานเจยนี่เปิ้นอยู่ปุ้นเน่อ อุ้ยหนานเจยกดวาง พระธาตุศรีคูบา พระบาทตากผ้าเน่อ พระบาท ครับ คือกั๋นนะครับ กด นะ อุ้ยหนานเจยนี่อยู่พระบาทตากผ้าเน่อ อนุสรณ์สถาน เจริญปอน บ้านแอนเนาะ บ้านแอน ฮัลโหล เฮ้ย เฮ้ย ติดแล้ว ค่ะ ติดแล้ว ติดแล้ว ค่ะ ชัดเจนดีเด้อ บ้านแอนอะหยังคะ แม่น้อมกะ เจ้า อยู่บ้านแอนเจ้า ไปหยังปู๊น ไปหยังปู๊น ไปแอ่วไปอั้นกะ แอ่วไปเนาะ แอนแล แอนแล อี้เนาะ เดี๋ยว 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 นี่ ฮ้อน นี่ ฮ้อนว่าอี้เหลือ นี่จัดยักษ์มันเนาะ ยินดีแม่น้อมนะเน่อ เจ้า แม่น้อมนี่นะ จุลูกจุหลานนะ เดี๋ยว อย่าหื้อได้เจอนะแม่น้อม วันนั้นถ้าปอยนี่เดี๋ยวคือน้องเวน อ่ะ มีอยู่ก็หา 089 น้องเวน 2140135 ว่าเล่นกั๋นไป อี่แม่เหย ไปถือไปตือเน่อ มันมีรูปเดียว มีองค์เดียวเต้าอั้นนะ ตี้มุทะลุเหลือเปิ้น บ่มีใผองค์ไหนตี้จะมุทะลุ มันตึงสลิดก็ตึงบ่ดี ยกหื้อมันเหียองค์นึ่ง ยกหื้อมันเหียต๋นนึ่ง ก็มันต๋ายไปก็หมดท่า ต๋ายไปเขาลู่ได้เสียงเฮาเมาะ เขาจะเอาแห่นนี้ได้มาก๊อปเสียงเฮาเมาะ ถ้ายามเดี๋ยวนี้เขาจังเฮานะ เจริญปอน ว่าจะได้ฮะ อี่แม่ปิดวิทยุก่อน อ่ะ อี่แม่ปิดวิทยุแม่ก่อน แม่ปิดวิทยุก่อน เจ้า ฮะ อี่แม่ เอ้ย เฮ้ย อี่แม่อยู่ไหน อยู่พระบาทหนองเขียดเจ้า ครับ อี่แม่จื้อแม่หยัง จื้อแม่เตี้ยเจ้า ฟัง ฟังกู้ต๋นกู้องค์ ฟังกู้ต๋นกู้องค์ละ เออ ตะกี้ฟังเพลงหนุ่มเขาโจ้ บ่ได้ไปตี้จะอนุโมทนาบุญไปเด้อ เออ บ่ได้ไปก็บ่เป๋นสังแม่เหย ตะกี้ฟังเพลงหนุ่มเขาโจ้ ฟังเพลงหนึ่งไม่ได้จ้า เอาเพลงบ่เตอะบ่ตาน โอ้ กดบ่ตานนะ ตะกี้นี่หนุ่มผาจ้อบอกว่า เออ พระบาทหัวเสือ ไอ้ไก่แม่นั่นเนาะ โยมแม่นั่นเนาะ เจ้า เออ อ้าว ยินดีเน้อ อ้าว ยินดีเน้อเจ้า กดวางคือกำนะครับ พระบาทหัวเสือน่ะ กดวางคือกำ พระ อ้าว ยินดีเน้อ อ้าว สาธุ กดวางคือกำนะครับ เนี่ย มัน อาตมานี่มันเล่นกั๋นไปบ่ได้ ศรัทธาญาติโยม มันความจริงนี่หาเป๋นคนแต๊คนว่านะ ถ้าญาติโยมหันหน้ามันก็เป๋นตี้ใค่หัวละ ถ้าหันหน้าก็เป๋นตี้ใค่หัวละ บ่งามก็มีในมันเนี่ย เออ บ่งามบ่ดีก็มีในเนี่ย เออ ตั๋วอาตมานี่นะ บ่งาม ศรัทธาญาติโยม ใผจะไปใค่หันเต๊อะ คนรูปไม่หล่อ รูปไม่หล่อ พ่อไม่รวย อี้อะ ว่า แต่จ้างอู้ไปหน่อย เออ แต่เยียะใดมันเนาะ เนาะ เยียะใดมัน เปิ้นหื้อมาอู้ลอ เปิ้นหื้อมาอู้ เฮาก็ต้องอู้ อู้ไป สิ่งใดตี้มันดี เฮาก็อู้ไป เล่นไป แต๊ไป จะไปถือกั๋น มีอยู่ก่อแห มีอยู่ก่อแห เออ มีก็โทรมาเน่อ 0892140135 เข้าพรรษานี่ญาติโยมจะไปตานเตียนตี้ไหน จะไปถวายเตียนตี้ไหน เออ บอกตวยเน่อ จะได้อนุโมทนาบุญตวย จะเอาเตียนไปตานตี้ไหนพ่อง อี้นะ ปี๋นี้ ถ้าว่าไปถวายเตียนตี้ไหนก็อนุโมทนา ยกมือ 10 นิ้ว นะ อนุโมทนาบุญตวยโยมเน่อ ปี๋นี้ใผจะไปตี้ไหนพ่องแห เออ กาว่าญาติโยมจะถ้าไปฝางตวยกั๋น ไปฝางตวยกั๋นก็ได้นะ วันตี้ 13 สิงหาคม หลังวันแม่ 1 วันเน่อ หลังวันแม่ 1 วัน เออ ปี๋นี้เข้าพรรษามันล่าเนาะ วันตี้ 1 สิงหาคม เป๋นวันอาสาฬหปู๋จา วันตี้ 2 เป๋นวันเข้าพรรษาพระเณรเน่อ ศรัทธาญาติโยม แล้วก็ปี๋นี้จะไปออกพรรษาวันตี้หยัง 29 ตุลา เจริญปอน สวัสดีเจ้า นมัสการเจ้า โอ้ อยู่ตี้ไหน อี่แม่ ลำปางเจ้า ลำปาง หลังวัดเจดีย์ซาวเจ้า โอ้ หลังวัดเจดีย์ซาวไปแถม 20 เนาะ เจ้า หลังวัด 20 เจ้า อี่แม่จื้อหยัง โอ้ หลวงพ่อ หลวงพ่ออุ้มวันนี้นะ ไปหัวยังไปเอาผ้านะ เฮ้อ เฮ้อ เออ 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 วันนี้นะ เออ น่ากะ เจ้า อี่แม่จื้อ แม่จื้อแม่หยัง เจ้า แฮะ เปิ้น อันนี้เปิ้นว่าเตียนพรรษามาหอมเปิ้นไปแล้วเจ้า หอมเปิ้นไปแล้วเนาะ เจ้า เออ แม่จื้อแม่หยัง แม่ศรีวรเจ้า เออ แม่ศรีวรนี่เนาะ เจ้า เออ อี้กะ แม่ศรีมอน อ๋อ แม่ศรีมอน แม่ศรีมอน เจ้า แม่ศรีวร แม่ศรีมอน จื้อเปิ้น อ้าว ยินดีเน่อ เจ้า เออ เจ้าน่ะ ละปูนเน่อ อยู่ละปูน แต่มาหากิ๋นใน เออ อยู่ละปูน แต่มาหากิ๋นในเจียงใหม่ อยู่ละปูนเหมือนกั๋นนะ เออ กะ อยู่ละปูน แต่มาหากิ๋นเจียงใหม่ แม่เหย เออ เขยคนละปูน แล้วมาอยู่ลำปางเจ้า เออ อ่ะ อนุโมทนาบุญเน่อ อี่แม่เน่อ เจ้า เจ้า สวัสดีเจ้า นมัสการเจ้า เจ้า สวัสดีเจ้า เอาละ ศรัทธาญาติโยมเหย เวล่ำเวลาก็เหลือแหมเปิ้มตอกนึ่งเน่อ เหลือแหมเปิ้มตอกนึ่ง ก็จะไปลืมเน่อ วันตี้ 13 เฮาก็ไปตวยกั๋น ใผตี้จะเหมารถไปกาหยังกากั๋น ญาติโยมก็เหมารถกั๋นไป วันนี้จะไปตี้หั้นตี้นี่ อี้เนาะ เหมารถไปเอี่ยว ไปกิ๋นไปตานเตียนตวยกั๋นก็น้อมเจิญเจริญปอนเน่อ เนาะ ช่วงนั้นมันจะเป๋นช่วงเดือนแฮม มันเป๋นช่วงฝน หน้าฝน เสื้อกั๋นฝน จ้อง หมวก เกียมไปหื้อพร้อม ก็ใผบ่เกียมก็เปียะเน่อ ใผบ่เกียมก็อย่างว่านะ ได้จะหาว่าอาตมาไม่เตือนนะ มันเปียะนะ เอาละศรัทธาญาติโยมเหย อู้ไปอู้มา เจเจว่า ไปได้แล้ว อะหยัง เวลาหมด เจ้าหน้าตี้เปิ้นไล่ละ อ่ะ เมื่อเจ้าหน้าตี้ไล่ก็จะแอ่นแว่นแล้วเน่อ หมดเวลาละ ขออำลาจากศรัทธาญาติโยมไปก่อน ย้ำแถมกำนึ่ง อังคารหน้าอาตมาไม่ได้มานะครับ เพราะว่าติดงานตี้วัดเนาะ งานฟังเทศน์แล้วก็นั่งกรรมฐานสวดมนต์ ก็บ่ได้มาเน่อ ฉะนั้นเฮาจะปะกั๋นแถมกำก็คือวันอังคารปู๊นนะ วันตี้ 8 สิงหา นัดปะกั๋นอีกครั้งนึ่งก็วันตี้ 8 สิงหา อันนี้ได้มาปะกั๋นแน่ วันนี้บ่ตา วันหน้ามาแถม จะมานอนแฮมกิ๋นแก๋งฮ่วมถ้วย ไอ้เหรอ ขออำลาศรัทธาญาติโยมไปก่อนเน่อ สุขได้ล้ำ ธรรมได้เลิศ ปอนได้ประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยม อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋น จุผู้จุคนเหมือนกั๋น นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน